អង្គការលើកលែងទោសអន្តរជាតិ Amnesty International អង្គការការពារសិទ្ធិសង្គមស៊ីវិល Civil Rights Defender អង្គការ Human Rights Watch និងគណៈកម្មការអន្តរជាតិនៃអ្នកច្បាប់ International Commission of Jurists បានសុំឲ្យសន្តិសុខប្រជាជនទម្លាក់ចោលការចោទប្រកាន់ទាំងអស់លើសកម្មជនសិទ្ធិមនុស្សនៃអង្គការ Liga do អមសម្អាតនិងច័ន្ទពុទ្ធិស័កលៈនៅតុលាការព្រោះពួកគេគ្រាន់តែបានតាមដានក្រុមមើលដំណើរប្រព្រឹត្តទៅនៃការតវ៉ាដោយសន្តិវិធីនៃអ្នករងគ្រោះដីធ្លីតែបែរជាត្រូវបានកងសន្តិសុខវាយដំចំធាក់ហើយបែរជាត្រូវកងសន្តិសុខទាំងនេះប្តឹងពីពួកគេទៅតុលាការទៅវិញនេះហើយដែលជាអយុត្តិធម៌កាលពីថ្ងៃ11/2017សំឡាស៊ីបានសរសេរសម្បត្តិប្រកាសសំលៀកលែងពីតំណែងប្រធាននិងសមាជិកនៃគណៈបកសង្គ្រោះជាតិគណៈកម្មាធិការអចិន្ត្រៃយ៍និងគណៈកម្មាធិការនយោបាយបានយល់ព្រមលើការសំលៀកលែងនេះហើយកាលពីថ្ងៃទី12/2017និងមានសន្និបាតជ្រើសរើសប្រធានជំនួសសំរងស៊ីនៅខែមេសា2017ខាងមុខតើនេះជាការដើរមុនព្រឹត្តិការណ៍ឬក៏ជាការបង្កើតព្រឹត្តិការណ៍នយោបាយថ្មីជាយុទ្ធវិធីយកឈ្នះដណ្ដើមអាសនៈក្នុងក្រមរក្សាឃុំសង្កាត់ឬអាសនៈតំណាងរាស្ត្រនៅក្នុងរបបដេរចានអាចក្នុងឈ្នាងបដិវត្តការជុំពំយល់ថាព្រឹត្តិការណ៍នេះនឹងអាចក្លាយជាព្រឹត្តិការណ៍វិជ្ជមានសម្រាប់រំដោះកម្ពុជាពីអាណានិគមយួននិងរំដោះប្រជាជាតិខ្មែរពីអំពើផ្ដាច់ការហ៊ុនសែនបកប្រជាជនទេព្រោះហ៊ុនសែនបានកាន់ក្តាប់កម្ពុជាតាំងពីឆ្នាំ1979មកហើយកំពុងចាប់ផ្ដើមកែច្បាប់ដេរចានរបស់វាស្ដីពីគណៈបកតាមប្រព័ន្ធដឹកនាំសភា 50+1 ដើម្បីរំលាយគណៈបកប្រឆាំងនិងថ្នាក់ដឹកនាំណាដែលកំពុងជាប់ពីរត់ក្នុងសាលក្រមតុលាការអាយ៉ងជាពិសេសស្ដីពីការបរិហារកេរដែលហ៊ុនសែនកំពុងអនុវត្តនៅក្នុងរបបដេរចានវាអន្តរជាតិនិងប្រជាជាតិបានដឹងមកហើយថាតុលាការកម្ពុជាបច្ចុប្បន្នមិនអាចក្រេតទេតុលាការទាំងនេះខ្ទប់ចោលពុំហ៊ានយកបណ្ដឹងពីបកប្រឆាំងឬពីជនរងគ្រោះនានាដែលគ្មានបង្អែកយកទៅដោះស្រាយទេរឿងអក្រិតណាដែលតាក់ទងរឿងនយោបាយឬជារឿងផ្ទាល់ខ្លួននៃអ្នកកាន់អំណាចត្រូវបានតុលាការចាប់យកមកស៊ើបអង្កេតដោះស្រាយរកឲ្យឃើញការពិតភ្លាមតែរឿងដែលតាក់ទងនយោបាយដូចជាលោកជាវិជាឈុតវិធីកែមលីឬពិសិដ្ឋពលិកាឡាគេពុំអាចរកឃើញការពិតឡើយបើរឿងស្នេហាជាតិប្រឆាំងអាណានិគមយួនប្រឆាំងការកាត់ទឹកដីព្រំដែនកោះនានារឿងរិះគន់បរិហារការប្រើផែនទី1លើភាគ50,000ចំនួនផែនទី1លើភាគ100,000ឡាត្រូវរដ្ឋអំណាចចាប់សកម្មជនស្នេហាជាតិទៅដាក់គុករហូតមកទោះជាគេមានឋានៈជាតំណាងរាស្ត្រដោយអ៊ំសំអានឬព្រឹទ្ធសមាជិកដោយហុងសុខួរក៏ដោយចាប់ពីឆ្នាំ1979មកទល់ថ្ងៃនេះហ៊ុនសែនអស់ពេលដើម្បីធ្វើខ្លួនឲ្យទទួលបានកិត្តិយសឋានៈជាវីរៈជនខ្មែរជាអ្នករំដោះកម្ពុជានិងរំដោះប្រជាជាតិខ្មែរទៀតហើយវាគឺជាជនក្បត់ជាតិជនផ្ដាច់ការដេរឆានម៉ាហ្វៀសម្លាប់កម្ពុជានិងប្រជាជាតិខ្មែរដូច្នេះប្រជាជាតិខ្មែរនឹងហៅថាតើគេមានករណីជាកិច្ចអ្វីខ្លះចំពោះកម្ពុជានិងប្រជាជាតិខ្មែរព្រោះហ៊ុនសែនបកប្រជាជននិងប្រទេសវៀតណាមកំពុងពង្រឹងអាណានិគមយួនមកលើកម្ពុជាបាតកម្មទៀមទាឲ្យដោះស្រាយដីធ្លីបាត់ផ្លូវទៀមទាប្រាក់ខែពីម្ចាស់សហគ្រាសនៅតែបន្តអត់ឈប់ឈរព្រោះគឺជាអយុត្តិធម៌ក្នុងសង្គមបច្ចុប្បន្នដែលក្រុមម៉ាហ្វៀានាំគ្នាសុំក្រឡុំជាមួយហ៊ុនសែនបកប្រជាជននិងអុកញ៉ាពុករលួយជិត1000នាក់គាំទ្រដោយមេតាហានពាក់ផ្កាយជាង2000នាក់ដែលបានបង្កបង្កើតទុក្ខវេទនានាំឲ្យខ្មែររងគ្រោះជិត1លាននាក់គឺរឿងបែបនេះហើយដែលតុលាការព្រហ្មទណ្ឌអន្តរជាតិ ICC គេបានដឹងឮហើយទទួលបណ្ដឹងតាមរយៈមេធាវីលោក Richard Rogers នៃអង្គការ Global Delusion ប្រជាជាតិខ្មែរកំពុងរងចាំមើលថាតើពេលណាតុលាការនេះនឹងចាប់ផ្ដើម
ปัจจุบันรัฐบาลได้ชันกำปองปราตลากาอายองเวียนังฉบับไพรไซดำใบบังกราบเนปประชังจับเนวิเพียจับสกรรมจนสนาหาเจ็ดด้วยการเปลี่ยนสถิติสไรเพียบดักกกสกรรมจนสถิติมนุษย์อาจเฮาสกรรมจนปาริธานสกรรมจนไดตลีบังเกาะหลักพรุตลากาเจียสถาบันแต่ทักกรรมเจียฮอนไซน์จนปลายกาปลิชจับดำตามดานลูกกำศพตามกากรมเรียมกรมหายปีฮอนไซน์ นเปสมโพสเปียนมวยในประเทศกัมพูชาโดยเฉพาะตุลาการปมต้นบังกอสมนอมเรืองหรือกัตโตบังเจนชาลกรัมแต่เลยลูกกึมซอกพ้องแต่ฮอนไซน์บัญชีเอาไอ้หนกโกบาลตามดานเรียงคอดแข่งกึมซอกมันเอาไอ้เจงปีประเทศกัมพูชานี่ให้เชียตรงเวอร์ประกาศหนกน้องระบบ อันนี้แต่รัฐปัจจุบันสำหรับสีบานประกาศปิดทั้งไงดับมวยคายกรมแพทย์ชั้นปีปอนด์รับปรมปีถ้าครุ่นบานดับเปลี่ยนเลนเลงเชียประเทศนั่งเจสมาชิกในคณะปะสงครัวเจ้าหายดับใบอ้อยคณะปะนี่เชื่อเรื่องยกประเทศทำไมจำนวนแต่เชียยุทธวิธีนำใบรวมระบบในการกันเชียยวนฮานอยยกชนะฮอนเซนชนประกาศในยุโรปมันไตรเจ้าได้ประกาศทวีสระลังในเจนยมแต่ตามปัจจุบัน เวียกองปงเยาว์ประเทศเจนยมติปิติงมงอ้อยบัมราหัจตาเวียนำไปปงเรื่องอาณาในกรมยวนในกัมพูชีปะเดวัตกาชุกปมบานจับอารอมคลังเลกาเลเลนิเต้พรัวเช็ดกันลาซาตมวดมหายได้แนนโยบายขมายในขนมระบอบประเทศเจนยมตีปีบอนโตดันดามอาสนะคเนียกรามกาบันล้อมในคณะปะประเทศจนอายองยวนกาณาปะเดวัตกาชุกสมรอก กัมพูชานักรบรอบประชิดเจ็ดขมายบานปิจุนปลายกาฮอนเซนปะประชิดเจนหายเป็นหายลายหนึ่งเมียนกาประกวดประเจนในโยบายโจรมได้ประชิดเจ็ดขมายนำใบอันวัดหลักที่ประชิดตะปไตยนักน้องเรื่องอาศัยเมียนเนียดายเมียนบังฮอกน้องเฟซบุ๊กฮอนเซนอาจจับเกอไอ้พลังเตตลากาอย่างเงยสรวดพวกกระทรวงเซฟอังเกตในกองแคมระภูมิมันคือเมียนฮอนมันนัดโกน ปีระบาดฮอนไซน์เจนเนกรบกรงแต่บัดเนตเตยตามเฟซบุ๊กเลิกยกเรื่องแต่งนุ่มเมาในยีให้เชื่อเรื่องได้จบแต่ตรงบุคคลฮอนไซน์ริทีสวรรค์ท่าละฮอนไซน์ไปอ่านบัญชีอัตลากาจัดการเลื่อนเนตในยีจอดประกันจะตามเฟซบุ๊กท่าจะเรื่องบริหารเกี่ยมเตียสำนองรับเลียนดลาดหนึ่งกลุ่มเรียมเกจับดักกุกสำหรับสีบานจบปีรถปีเรื่องบริหารเกแบบ นี่เชื่อมวยเฮาพรำห้องเฮงสำรินฮอนไซน์หนึ่งเนี่ยกรุบกรอง Facebook ระบาฮอนไซน์หนึ่งบันดังทีสวรรค์ท้าได้เตรียมเตียยกสำนองกันละเลียนดลาเตียทอง คนสายปะประชิดจนได้ชานเวียมันกัดเฉลียดคอมกาเปียไอกระดิกการประชิดบานเรืองม้อมหรือก็มันโลบันดาลตรงเรื่องสถิติสไรเพียบลัทธิประชิดตะปไตในประชิดเจ็ดขมายเต้แต่บายเจียคอมกัดกูอัดประยาวทัวยางนาดำใบบำพลายปะประชังอ้อยบานตามกาบันลอมชนาวดำใบครวนเวียบางกรบกรงปลดเต้ข้อปีลัทธิประชิดตะปไตสำหรับมนุษย์เชียดปงเรื่องยวนโลกนิยกรรมเพื่อจะขยงกันเจีย ยวนจันตะวิ่งเวียกลมบริมพดังลูกกำศกถ้าบานเจ้าเวียนังปะประชิดจุนถ้าจะแนะสำรับลูกกำไรเวียอาเจ้าจับ เนี่ยนาละกุกกบาลได้ปลัวตัวเชียเวียมันตอนละบันดังเตตลากาก็ได้ก็เวียอาจบัญชีนกบาลเอาตามดานกำศกกมอยลุจเจงเตกรายประเทศบานเวียบานปรมเมียนเอาขมายเนสนาฮาชิตเพื่อกระดามมาชุบสำรับนดกลุ่นไอ้บ่าขมายเฮียนเตรียมเตี้ยเงือบเพื่อปะเดวัดกาชุบน้องอนัตกาเวียก็ กรมเรียมขมายสนาจิตเนียนเดียดเมียนบำนองเตรียมเตียในกัมพูชากรามมกวิ่งดูชนะคนแสนเฉียจนได้ชานขบเชียดบำราอาณาในกรมยวนเมียนปีคือเวเตได้เตรียมจำกรามมาชุบอ้อยบานมุนปีพรวดยังโยธาเวียหลังเมียนเปลเรียบจำกรามมาชุบเต้พรวดเวียหลังสลับโดดกันดาฟีโดยสดามหุ่นแสนเชียบผมรวดในเปนาได้ประชิดเงือบดังเวียเปียมนา อย่างเฮาหน้าก็เวียดโดยบรรณาลีหรือมูบาระได้เตรียมประเจี๊ยดเตนิซีนั่งประเจี๊ยดเอจิปต์ได้จุ่มและปีดำไนได้ปฏิวัติการชุกและบ้านบอมพ่อประเจี๊ยดขมาเอาเตรียมที่ไอกระดิบยุนฮานอย
นั่งดังจนรายการฮอนซานปะประจิตจนปีเตสเพ็บนโยบายขมายปุ่มเบียนกล่อมห่อเอาไว้เลยครองถนัดกลุ่นเชียประจิตเจ็ดขมายดังเชียมนุษย์เชียดคือฮอนซานปะประจิตจนเต้ได้เชียกรมเดริชานได้กลมปงบังการฉบับเดริชานสมรับครองเวียเชียกรมเดริชานกบฏเชียดปุ่มแมนดำใบบัมราประจิตเจ็ดขมายนั่งกัมปเชียลอยในเลขาอันตรเชียดลบโดนัลด์ทรัมป์บานตูรุซับตะลุกซีเชนปิง สันตเนปีนโยบายเชนแต่มวยแต่เกณฑ์ในแต่เชื่อทะลุโดนัลด์ทรัมป์นั่งบันโตและซาตมเนตมนองละอ้อจมวยเชนไต้หวันดอดายครมลุกทรัมป์นั่งดังซาตกอัมพีเรื่องตุลาการต่อสหรัฐอเมริก มันกรุบตามอนุกรดได้ห้ามจนเจ็ดอิสลามครองกลมเปิลประเทศครองการทูตดำเนินโจสหรัฐอเมริกให้โลกนั่งดังเตยตุลาการกลมปูลนี่คือเจยุนตการในการวัชบับคือเจจิวัตสถิสไรเพียบดอรั่วระเวกในสหรัฐอเมริกได้สถาบันโปรเตบัตในไรสโลลาปีสถาบันตุลาการหรือปีสถาบันปอดเมียนปุ่มโดยในกัมพูชาสัตย์ไงสถาบันต่างอ้อจรโลกจรล้อมเวลกระบง โดยอาจขนมเชียงให้การกระดับจีจวนปลาปลาลอยอาควาคนแสนในยุโรปมันเตรเจ้าหนึ่งปะประเจี๊ยจนกันแจยนฮานอยรนอบชั้นได้สมบูรณ์แต่ลอยขมายสีชนัวขบเชียบหนึ่งบังเด็ดตรอปองคนแสนปะประเจี๊ยจนบัมรายยวนฮานอยในขนมภายในเศรษฐกิจลูกตรัมบานเจ้าฮัตเลกาเลออนุกรดอนุญาตอ้อยบรรโตกากอสางลู่เปรงกาภายปลายคลองกัดรัดดักกตา ลังวิ่งไฮซอนยาทาขนมปมมันสัปดาห์การมกนี่ลูกหนึ่งเจ้าฮัตทะเลคาหรืออนุกรดออยเมียนกาจับดามสร้างซองให้ทารจนาสมปวนได้ลูกออยชมัวตกเจียมมนทาเจสิกได้สมรัชอภินิหาเฟโนเมนัลสำหรับก่อสร้างให้ทารจนาสมปวนสหรัฐอเมริกลังวิ่ง ลูกซินซูอาเบะบานอังเจนเตอร์สหรัฐอเมริกให้จบจอจาจมวยลูกทรัมป์ในปีเปลี่ยนนิจกรรมธุรกิจนั่งสหรัฐบัตกาเรื่องประเทศต่างปีในครั้งลอมบอนอาซิปซิฟิกลูกทรัมป์มันความเร็วจับปนหรือโกลจมฮอจับปนหรือก็ได้จับปนกับปงการกับขนมสมดชนนั่งรักษาโกลจมฮอจ้ะในขนมสมดชนกันทบงได้ประเทศจันกับปงปงเรื่องการกรุบกรองหรือก็ปาราเซน สปรัตเล่โลกจิสตังทริโดกบาลอันเจย์เตอร์สหรัฐอเมริกดัมเบจเจย์ปีนัฟตาหรือเกตโปรมเปลียงเปลี่ยนในจักรกรรมในอเมริกาแห่งจึงสหรัฐอเมริกจับดันเป็นนัดมืออวัยวะใดปมเมียนลำนาสวลขนมสหประเทศบัตกาดัมเบจเล่นปัวอิสลามเลยมาเชมโบเปียในอัฟกานิสตานสหรัฐอเมริกโยธากาประโยชน์จมวยกรมตาลีบังคือในเมียนของวัคฮัต ปมเมียนวัตเมียนกองทัพสหรัฐอเมริกกรุบกรวนในรูมานีรัฐมนตรีกระทรวงยุติธรรมบานเลียนปีดำไนกราวปีเมียนมหาปฏิกรรมในจนเชียรูมานีประชังฉบับ ได้เลือกแรงตัวอำเภอปกเราลุยโตตาเมียนตะประตะเชียงบนเมินสำใบปอนดลาแต่ปัตตะกอบรรโตเตรียมเตี๋ยออยรัฐาพิบาลแต่งมู่เจ้าเชิงปีดำนายโดยฉะนั้นคือเมียนแต่ประเจี๊ยดขนงประเทศในมวยในมวยเตะได้อาจเตี้ยงตมและระบบกบฏเจ็ดไรกาเอาเชิงปีอำนาจบ้านในกัมพูชาปัตวัดกาชุบนั่งอ่านวัดยศทวีรมดอกกัมพูชาปียวนฮานอยนั่งดังฮอนแซนปะ ประเจี๊ยจนปีอำนาจในกาขนงเตสเพียบนโยบายในประเทศกัมพูชาอ่อยบานเจริญขาดสมบัติเจ้าของได้ท่าโดยสหรัฐอเมริกเจนเนปกดกงทวิกาองกาสหประเจี๊ยจีดจราจรเกคือมาไพ่ปีเพื่อเลยในทวิกาองกาสหประเจี๊ยจีดเจตัวเต้นั่งมาไพ่ประมาณไพ่เพื่อเลยสำหรับกดกงกองกำลังรักษาสันติเพียบในขนงโลกในขณะหายบานเจทำไมสหรัฐอเมริกประชังกาแต่งตั้งอดีตนายกรัฐมนตรีปาเลสตินลูกฟายัดออยเทอร์เกมเบรซิตดำนางลูกอาเกะลิคาติกาองกาสหประชาชาติประจำประเทศลิบีสมจมเรียบท้าองกาสหประชาชาติการขนมชนำมีป้อนประมวลรายสารพรำเมียนทอมมโนนเจ้าฮัตทาลิคาดาวิประเทศมหาอำนาจสถาปนักแต่งพรำในมัชชิประชาชาติมันนั่งบรรโต ทวีปตะกรรมประชังนโยบายอันเต่าประเวรบบอลลูกตรัมในขนงสหรัฐอเมริกโดยเฉพาะจีรุ้มทราบไว้ได้ดักงอมนโยบาย
ในกัมพูชาหนึ่งในโยบายปิภพโลกปฏิวัติการชุกย่อท่าการเทิดอำนาจปัวเตอร์โรคระบบเสรีบัมราสถิตมนุษยชีตดับใบซอกซันตะเพียบยุติทอสังคมปุ่มแมนดับใบบัมราระบบรายการลามวยเตล่าจับหายระบบโดยสมัยอิตาเลียจับหายระบบมุสโซลินีจับหายระบบเมาเซตงสตาลินเลนินฟิเดลกาสโตร ดูชนะจะอรอนในจุมรุ่นประเทศนิมวยนิมวยเอาทัวร์ดำนาเตอร์มกนกนงโลกคือการพลับโดนและดักนอมตามลัทธิประชาธิปไตยตามกาอนุวัตนังทัวร์ฉบับเชียนนักนิรันดร์กายลมอสำหรับบัมราเสรีเพียบเพียวเพียบนังประยอยประชาธิปุ่มแมนสำหรับเนกรุกรองกระดับอำนาจโดยทอนไซน์เมียนบัมนองรุมลีปะริจารณาประชังลุไลตามกาทัวร์ฉบับนังอนุวัตฉบับออกบ้านตรมเตร สถานการณ์ในสถาบันรับนิมวยนิมวยและกัมพูชาเกิดสังเกตเคยทำเมียนเพียบเดริชานจราอันนัยปลัวคนแสนเวียกลางดอนเนสบรรโตปงเริงอำนาจปะประเจจุนชัดกันลักษณะวัดหมกหายจับตังปิชนะมือปอมประบุนรจัดสับประบุนเมื่อกล่าวบัญชีหนึ่งมหัศจรรย์ในอนาในกรมยุนเรื่องบ้านขัดคอมทวีฉบับปรีโดยเจฉบับกลางเงียฉบับกรรมกรฉบับสมาคมสังคมซีวิล ฉบับนโยบายคือดำใบบัมราอำนาจเวียบัมราปะประเจจุนบัมราอาณาในกรมบอดเตยวนจันขนงการเรียงหนึ่งรุมเลียปะเซ็งเซ็งขนงระบอบเรียนยมขมายติปีติงมงเวทาเวสรลังระบอบเรียนยมแต่ตามปัจจุบันเวสสำลดประเทศเชียร์อ่อยเทวตามเวียไม่ก็เวียมันกายปลายฉบับเดริชานทำไมรีก็ฉบับกนักปะดะท้าปะต่างอ้อนาดาประชังฮอนไซน์รีประชัง อนานในกรมยุนหนึ่งปุ่มเมียนสถิตเพื่อนโยบายเต้ปัจวัตกาชุกประชังกรอบคันทัวฉบับนำใบบัมราปะประเจจุนตรอมอนานในกรมยุนในขนงระบบเรียนยมตีปีนี้รัวปัจวัตกาชุกชาวเลอมูลฐานตีมวยนำใบเรือบัมราดังอนานในกรมยุนตีปีปุ่มแมนนำใบบัมราปะนามวยเต้ตีใบปงรังสถิตสลายเพียบในประเจจิตขมายจิตตัวเต้คือประสักกรรมจนซีวิล ยุทธวิธีแต่งนี้ยังใบปะเดวัตกาชุกอาจบำราลมดอกกัมพูชาออกบานไอเกรดนังลมดอกประเจจิตขมายปีอำเภอปลายกาฮอนแซนปะประเจจุนถ้าเนตนาเจตัวอ้องหรือเชียร์กรอบพบอำนาจในขนงโลกนั่งในกัมพูชาคือประเจจิตขมายเจตัวเต้เชียร์สถิตนังอำนาจในประเจจิตขมายได้อนุวัตอำนาจนังสถิตเชียร์ดำนางเอาสถาบันไอเกรดเนี่ยโดยเชียร์ สถาบันสนัดในโครงระบบบริจินยมปัจจุบันสถาบันสเพียประสเพียสถาบันตุลาการสถาบันรัฐาภิบาลสถาบันปรเมียนกองตัวปลีนกบาลกองเรียอวุธหัดปลัวอำนาจแต่งนี้ โปรดตามการกรบยนตกาดำเนินใจของฉบับเขียนและคันติกะในสถาบันเชียดโดยเชียกับบัพเชมเตโปรมเตในประเชียชนเชียมูลฐานโดยดำเนินเทินในประเทศสวิสเซอร์แลนด์นับนำไปดัดแปลงปัญหาสังคมเนียนนี่นำไปสำรักกลุ่มรงเชียประโยชน์ตามมูลฐานในขนมประเทศ ประเทศสวิสประยุนตกาแบบนี้เจริญงอกคือโดยยุนตกาบอชนาทนาเชียหรือบอชนาทตามมูลฐานหรือบอชนาทเรือดำนางเรียหรือดำนางคมภูมิสรกไทยเนียเนียเกตเตอร์กรบตามโกดายหนึ่งตรงเวอร์ในองค์การกลายรัฐาภิบาลพ้องได้ได้เกี่ยวข้องกับเปรียสถิตสลายเพียบยุติทว่าประเทศไทยในมนุษยชีวิตของปิภพโลก เพราะตัวแตงปิภพโลกรัฐาภิบาลมันได้อายบ่มอายบ่มราบ่มเป็นชันเตะโกลบ่มนองในประเจี๊ยดนิมวยละมวยครบวิสัยบานเต้การประเจี๊ยปัจจุบันกำปองคลายเจริญบอบรายการมัฟชาเฉยเตยเฉยเตยรูฮอนซานบังกราประเจี๊ยดอายบังกราปะนโยบายนั่งบังกราสังคมชีวิตโลกชายชุดหาคมบังก็บริไกลานังสาคมแต่เตี้ยบานปรารบเพื่อทางไงจันปอกมาเลือกตีสายสมุย ใบเตรียมเตียสมอ่อยเมียนการดอกไล่เนี่ยใส่เตวันนี้ลูกนี้จริยานึ่งรกยศติดท้อชุนลูกแกนไหลเชโกกาปะเดวัตกาชุกในแต่ความเตรากาเตรียมเตียแต่งอ้อขังเลือนนี่
ตัวคือจะโกดไลน์ในปฏิวัติกาชุกในประเทศโปแลนด์ประเทศโรมาเนียและคือประเทศเช็กเก้ได้บานตุ่มและระบบประดิษฐ์การกัญเชียสหเพียบโซเวียตเตรียมเตรียมไอเกรียไทยก่อสร้างประเทศระบบเกจีประเทศนิเตอร์กัมพูชีนังนาตามเมียเกียนี่ระหดบานใจจุ่มเนี่ยเชียสถาบันระบบปัจจุบันบานพลังซอมรังสีปีบอดบอร์เดฮาในกรุ๊ปอิสัยเก็บพลังในวิเพียสังคมโดยลูกกำศเก็บบานสำหรับโลกแกมเลยเจนในวิเพียได้เมื่อเคยมาฮันตรายสังคม ใช่ไหมล่ะเกี่ยวกับโลกเชื่อวิจัยรู้คือเชื่อบกพร่องเมียนบันแนสิกาปลละก้อเตรียมเตรียมสถิตไรเพียบกลางเงียกรรมกรเกี่ยวกับโลกทศวิถีรู้เชื่อในในจินตนาการเปรียบเชื่อทำไม เราอยรับทับิบาลเราคิดตะโกผมเคยและจะได้ให้ได้นอนออยประชิดเจ็ดหมายเจ็ดตัวเตินและวิเพียกรบติดตีเจ็ดหนึ่งอันตรายเจ็ดเกสมานทาคือรับทับิบาลกันอำนาจกันลักษณะวัดนี้ให้ได้จะนัดต่อตัวคอสเตรปัจจุบันรอดอำนาจคลายเจริญบอพลายการในกัมพูชีครองการเก็บสังกัด ระบบฮอนซานปะประชิดชนคือนำใบบัมราบงเริงอาณานิคมยวนนั่งนำใบบัมรากลัวซาฮอนซานชนพลายกาครองปะประชิดชนซุ่มกลุ่มจมวยมาฟ้าออกงาบกายเจ้ากายกรอบเปอร์จับตังปิชนามิปวนประมบุนรัชสัตว์ประมบุนเมาประวัติปฏิวัติกายชุกจะปฏิวัตินำใบประชิดชิดขมายเจียมมนุษย์เชียดเตปปฏิวัติกายชุกเถื่อกาบ่มพอบ่มพอลประชิดชิดขมายเอาน้อมเครียงเงือบดังยวนนั่งดังฮอนซาน ประเจจนปลายกาบักเชียดอายองยุนออยเจงปีเตสเพียบนโยบายขมายฉบับคณะปะนโยบายคือเจฉบับในกรมเดรชานฮอนซานปะประเจจนปลายกากันเจยุนปุ่มแมนเจฉบับบำราการประเจียนังบำราประเจจิตขมายเตรู้ออกงาเจ็ดไม่ปวนและนังกลัวซามมาฟ้ากำปงสมกลมรกซีจมวยกองตัวกาเปียปลิหนกบากองเรียอาวุธฮัตกาเปียองกระเดฮอนซานขนงนิตตอนตะเพียบ นำใบเก็บสังกัดประเจี๊ยดขมายโดยในประเทศกัมพูชาแตงมูคือเจรัตมาฟชาในจุนมวยกรมได้กลมปงรับอำนาจบำราบอลเตชันยุนนังจนปลายกาคนแสนปะประเจี๊ยดชนคือเจรบบอบชาวฮาเรย์ปมแมนเจรบบอบนิเตรัตเตอังกาสหประเจี๊ยดนังเอรบปมกูดตกออยกัมพูชารัตมาฟชาทัดในรวมรัวเฉียมวยประเทศเนเนียขนมกรอบคันอังกาสหประเจี๊ยดเต ตัวเจรัตปงกรบสถิตไรเพียบในประเทศเจดไอองค์การอันตรเชียดเก็บบัญชัดธนะดังจัดตกกรรมประเทศทาเจรัตปกรลุยมันเสรัยมันประเทศทปไตยอานิเตรัตประเฮินกองกาดเมืองเงียอันตรเชียดคือกรมอาตรโปงฮอนซานปะประเทศชนได้บานเพื่อออกกตยุกตเนียมประเทศกัมพูชีนั้นประเทศเจดขมายและกรามโซนโดยสับไงนี่ในเยปีอนานิคมยุนฮานอย คือกำปองจะรือยูลงหมอหายจับตั้งปิดไงบุญมิถุนาเมื่อความประบุนโดยสายสะประบุนจิตไงแต่ยวนบานกังเล่ากระดับกัมพูชีกลมกรมบันดตกทมหรือศกตู้เฮาปรำห้องสวากับห้องไพ่สิพานซอกไอซานละนอมเนสีชนวลกบฏจิตขัดคอมปนโยธาอาณานิคมยวนฮันโนจิมมัดละอเมินชนำตรมตรจับ ตั้งปิดง่ายผมเปิลแมกกาไม่ควรประบุนรัชสัตว์ประบุนมักตัวเจยวนฮานอยกับปงเล็บกัมพูชีก็ได้นิคมจนยวนเมียนวัตเมียนชื่อจำฮอนังลวดและในขนมกัมพูชีคือเมียนในขนมรัฐทับิบาลขนมกองตัวขนมปุริในโกบาลขนมสถาบันตุลาการคลาสตัวเงียเจดอมเจนในออกญาตัวเอสสระยะยัวปีสไลค์ขมายติงมง กลายเป็นชั่วโมงจะขมายหล่อหล่อจะเปียกใบบนมัดได้ขมายธรรมดาปุ่มได้ปลาเต้ปลัวปลอดขมายปลาแต่เปียกปีใบมัดสำหรับดัชโมกเกโดยจะซอกไซมกมาละในตามมูลฐานยวนคลายจะขมายปลัวเกสุ่มกระลมจะมวยมนตรีมูลฐานปกรลุยเพื่อการตรวจตราขมายครบทุกทีในขนมองค์การกลายรับทับิบาลเมียนสมา
ไทยได้ช่วยรักษาสันติสุขสลบตามฉบับหนึ่งอนุสารณะขมายยวนครบติดตีโดยชนะในกรมจุนยวนเลือดตนเลซาตามตนเลเมกงตะตัวบานกากรบกรองกดกงเอาไว้ล้างปิจรังตนเลตัวรู้โดยสกสารในเลือกโกครบกรองคาดสลบคมเดียเนี้ยโปเกจับพนามเมียนอัตตะสัญญาบันเจ็ดขมายสำหรับบอชนาจมวยจนเจ็ดขมายเจ็ดพอง ชับปิชนามือปอมรมบุรุษเจตสัพพรมบุญเมาคนสันปะประจิตจนมันทวยฉบับดำใบปุ่งเรื่องอนานิกรมยวนตามกาปราอำนาจคนสันปะประจิตจนดำใบกรมเรียมขมายตามมูลฐานดำใบปุ่งเรื่องสถิตสไรเพียบในกรมจุนยวนพ้องดำใบบันทอยสถิตสไรเพียบขมายเจมจักรสลบพองดำใบบังคราบบันทอยสถิตปะประชังเนียนเนี้ยโดยเจียบ้านรุมเลียปะฝนสันไปปะสันสารรุมเลียปะสามหลังสีนังตีบมพอด เวียกับปงรมเลสปะสังครัวเจ้าตามกาเทวิสาตนกรรมฉบับกันณปะนโยบายตามปฏิจจฉบับกรมเดรชานในขนมเปิลอนาคตดอกไครขังบกนี่สเพียเจ้าตัวปงหุนสันสลับบัญชีเพลียมเพลียมจัดกากายปลายฉบับพรัวเจสเพียเจ้าได้บันบันบันสะได้การลวด บรรลอมชนาวในจนอกรัฐพลแสนคือดำใบบรรทอยสถิตประจิตเจ็ดขมายมันอายเรือบ่มราชเจ็ดปฏิวัติการชูคนแสนเวียบกลุ่มเรียมอ้อยเนปปฏิวัติเพื่อกระดามมาชูตกอ้อยให้บาพวกเกจจังรมลอกประจิตเจ็ดรมลอกการประจีปียวนฮานอยนังปีระบบรายการตามปัด คือคนสายหนึ่งปะปุ้เต้ได้ขมิ้นเปิลเรียบจำเธอกระดามมาชุบตกเจมมอนรัวเกปมอาจดังเจมมอนทาประชิดเจ็ดขมายแต่งมวยนักเกลงเงือบนักเปิลลาเต้รัวเกรงจำออกกะหนึ่งสวัสดิ์เพียบดำใบเงือบแต่งออกเนี่ยให้เกหนึ่งเงือบไอ้บ้านสำราญดำใบบำราประชิดเจ็ดขมายเจมมนุษย์เจี๊ยบรัวสับไงคือคนสายปะประชิดจนได้ตกประชิดเจ็ดขมายเจี๊ยบซับเดรชานคนสายหนึ่งสลับโดยการเดฟีนหนึ่งสัตดำหุ่นเซน ขมิ้นเปิลเธอกระดามมาชุบตกเจ็บมนเต้บาเวียเจ็บมนุเวียนหนังเมื่อเคยเวียสนาเวียโลกนี้ใช้บาเวียเจ็บสัตว์เดรัจฉานเวียนหลังปุ่มเมื่อเคยเวียสนาเวียแบบนี้เลยเรากำปเจี๊ยเจียระบบ อันนี้เตรอดโดยชนะการอนุวัตฉบับในกัมพูชาเขาคณียปีมัจจทานมวยแต่มัจจทานมวยปูคือยางไต่กัมพูชาเมียนสองดาอนุวัตฉบับใบอย่างตีมวยสองดาบำราญกรุบติดตีกรุบติดไซตัวแตงประเทศแตงกากัดในพรมประตูอ้อยยวนแตงกาบันลอยอ้อยในกรมจนยวนมังรวนในขนมกัมพูชาโดยตักบะตุ่มนกแตงกาบังโฮตุ่มนึงยวนเมียนกุนภาพมกปนลึกตุ่มนึงขมาย ในกัมพูชาที่ปีสตองดาบัมราฮอนซานปะประจิตจนในกรุปสถาบันคือบัมราปะปุ๊กโรซามาฟิอาเตเฮียนในกอบาลกองอังกระกองเรียอวัตหัดที่ใบสตองดาบังกราประจิตเจ็ดขมายในเรือบัมราเตรียมเตียไอกระดิกกัมพูชา ดังเตรียมเตียนสถิตสไรเพียบบังกราบขมายชีพไซบังกราบในอริคนณวิเพียปิจารณาบังกราบขมายในบอเตริสกรรมจนชีวิลบังกราบขมายรองครัวปัดปัดปีเรื่องใดทะเลปีเรื่องอำเภอปกระลุยละอำนาจดาทมเทในกรุซาฮอนเซนปะประเจจุนมาฟชาปัจจบันที่มวยเวกัมปงเฉลียดตลอดเพลิดอำเภอปกระลุยอย่างจ้าได้ปลายฉบับได้เวบังการบัญชีปุลิบัญชีตลา การบัญชีสถาบันรัฐบัญชีสลายสำหรับการเปรียบตรวจทนมหาศาลได้เวียผมอาจบัญชิงแต่บริเตสังอ้อเซ่ปลวกกรมเวียคือจะกรมมาฟยาตรวจตราระบบมาฟยาที่ปีเวลาสีจะมวยมาฟยาเช็ดหนึ่งอันตรายเช็ดดอยเมียนกรมออกหนาเช็ดมวยปอนเนี้ยแต่เห็นกองตัวแปะกายกระเพื่อกายเจ้าจึงจำได้ออกหนาปกระลุยปิชนำปีปอนประบายเมาเมียนจำนวนเชียงปีปอนเนี้ย เชื่อมวยระบอบเจ้าหารอยตัวอำเภออกรตกรรมเนียนเนียอำเภอปกระลุยกาช่วยโดเครื่องเย็นละทักในครองนิตตอนดับเพียบระหดเมาซาเพหอนขมาย CSX เมียนกรมหนแต่บุญเตได้จอชมัวหายเมียนลอยแทรมปีรอยเลียนดอลลาร์ในเปดาประเทศเลี้ยวเมียนกรมหนแทรมเมียนมูลทนมวยป้วนใบรอยเลียนดอลลาร์ ทราบเหตุผลในกัมพูชาหนึ่งเลี้ยงการในชั้นน้ำดำน้ำขณะคือชั้นน้ำปีปอนดับมวยลุยรวบปวนเก้าเลี้ยงเตี้ยในกัมพูชากับปงและครุนครองบังดานมาฟ้ากังวะลงโฮให้รันยาวโทษนี่ให้แต่เธอไอเสกขมายล้างจบ
ขณะตรวจเจาะในขนมรงวงรอบกัมพูชาปลัวมาฟยาตกงาครอมครัวซาฮอนเซนเผยคลายการกลมเรียงบ่งกราบการเลี้ยงลุยกระเพาะในขนมอันตรายเสียสกรรมมาเพียบนังโกดายในปฏิบัติการชุกในขนมปะระบัดอนานิคมยวน หนึ่งปาระบัดในระบบประชาคมสันต์ปะประชาชนที่เมื่อคืนนำใบรมดอกประเทศปิยุนอนานิกรมตามการดังวัตเตมียนยุนปิกัมปเชียปีนโยบายปีสอดสายเชียมในสังคมกัมปเชียติปีคือดังวัตเตมียนกรมพันธ์สันต์ปะประชาชนบัตเจ็ดรูปประชาชนขมายรองตกเวทเนียคลาวซาสลับรอบเลียนเจ็ดกันลาสัตวัตมกไฮนองกรอบคันกรมกรมมณีบัมบราบอเตกรมศักดิภูมิเรียนเจนยมบัมบราประยัดดอกล้วนประดักการมาฟยา เป็นตัวใจจมเนี้ยในปฏิวัติการชุบประเจี๊ยบขมายเตยบ่มพลางฉบับเรียนเลี้ยงแต่กาปีอาณาในกลุ่มยุนหนึ่งคนแสนปะประเจี๊ยบจะขย่มกันแจยุนฮานอยน้องเลียนเจ็บตัวเตะไอกรีดอาทิตย์ปไตยนำไปก่อสร้างกัมพูชาล้างเว้นอ่อนเลียนไอกรีดในกรุ๊ปอิสัยน้องโกลได้บ่มราประเจี๊ยบขมายก่อสร้างฉบับเจี๊ยบกรบฉบับอันตรายเจี๊ยบเตยกัมพูชาอาอาทิวัติสันตะเกตสัลทอวัปปะทอขนมนิรันตะเพียบขนม สันตะเพียบนังใจตะเพียบคนสันปะประเจี๊ยบจนประกาศกันแจยวนบรรโตประเฮินพรงสำรับกรมเนปะเดวัตกาชุกได้เชี่ยประเจี๊ยบขมายรองครัวเตรียมเตียไอกระเรียกปีเวียดนามรมลอกครวนปีอัตพลจันนังปีอำนาจรายการคนสันตาคนสันเมียนและอาไว้หมกสำรับกรมเนปะเดวัตกาชุกได้เชี่ยประเจี๊ยบขมายรองครัวเตรียมเตียไอกระเรียกในเมตพุ่มนังเตรียมเตียสถิตสลายเพียบครวนเชี่ยประเจี๊ยบ ขมายปะเดวัตกาชุกเมียนสกรรมมาเพียบหนึ่งโกลได้รวมรอบประชิดจิตปีหนึ่งแสนปะประชิดจนประกาศกันแจ้บอลเตคือนำใบรอสถิตสไลเพียบอายประชิดจิตขมายนำใบเกอไอคลายเชื่อมจ่าประเทศกัมพูชาลางเว้งหนึ่งคลายเชื่อเนี่ยสำหรับจุกเวสนาขมายเราควรอ้ายปมแมนความตรอเอาในกรมจนยวนมันสิบบอชนาวเจมวยประชิดจิตขมายในปีได้ประชิดจิตขมายรอบเลียนในบอลเตปมตะตัวบานในสถิตบอชนาวคมสังกัด หรือบอชนาวเชียดหรือดำนางเรียนุไล่เกคเมียนสถิตก่อสร้างประเทศกัมพูชาหนึ่งสำหรับจุกเวสนาเมตพุ่มเกเต้ผมโดยจนเชียดอิสราเอลได้เพียจรานตัวจะในบอเต้ก็เกบันโตบัมมาราประเทศยังเป็นไหลเป็นจึงจนเชียดหรือเพียจรานทัดในครองสหรัฐอเมริกาและดัชนี ปฏิบัติการชุกคือตัวอย่างนั้นดำใบอ้อยประชิดเจ็ดขมาอาจเมียนสถิตไรเพียบมันดมมันดาลยุบจนขมาอ้อยอาจประนังประเจงรั้วบานในเลือดช้าอันตรายเจ็ดในขนมสไรเพียบคือเจ็บปะเดวัดได้ก่อสร้างสันตะเพียบสันติสกยศเตทอสามกีทอพลอเพียบโรงเรื่องขนมนิรันตะเพียบปมแมนโดยหุ่นแสนปะประชิดจนกบัดเจ็ดกันแจยวนจันโรคซีจมวยมาฟยาบัมพลายสบปมแมงกลประชิดเจ็ดไอ้นังบัมบัด ไอ้กระดิ่งเพียบในมิตรภูมิกัมพูชาโนเต้ตาขมายนาคลาจินต่อสู้หลุมดอกประเทศหนึ่งหลุมดอกประชิดเจ็บคือปมแมนจะกรมกรมมณีสักเลยภูมิเรียนยมปัจจุบันในเต้การเรียนแรงเชี่ยบกกลรบสามังซีปีกนาปะสังครัวเจ้าในขนมกรอบคันรอบสังแจยวน หนึ่งรับกรุบกรองลอยระบบพลศาลปะประชิดชนปุ่มเทือกอ้อยปฏิวัติการชุกเมียนกาพยาอาไลพรัวปุ่มแมนเจ็บประติกาวิจเมียนเตประชิดจะขมายแต่งมูลแต่งครองสรกแต่งกลายสรกเจ็บใส่ชุมชนไตรแต่งเงือบโตสู้หลุมดอกเชียดเชียบปะทอมสัน เชื่อมวยกสิกรอาชีวกรได้กำปองเรือบำราพรองครัวลอยนโยบายเศรษฐกิจกันเชื่อบริเตชันยวนเชื่อมวยประสงค์ได้เตรียมรับอำนาจปราประปตสศาสนาเชื่อองค์ประกอบดาวกระดับสมารดายตะเชียชนดัชนีปฏิวัติการชุกเมนโกลได้บำบัดวัปปะทอชนเจ็ดขมายได้ซีชนวลกบเจี๊ยดหนึ่งชนเจ็ดขมายได้ซีชนวลเพื่อเจเนสหลังเจี๊ยดคือเจวัปปะทอได้น้อมเอากัม ปัจเจียนังประเจี๊ยดขมายเราเลี้ยงหมกดาวเป็นนี่คือเจ้าวัปปะทอระบบพวกบัตเจี๊ยดเมียนกุมนัดมณสิกาสรลังเจี๊ยดคือกรมสีแปรตรอปองคนแสนปะประเจี๊ยดจนปัจจุบันนำใบบำราการปัจเจียนังประเจี๊ยดขมายได้เลื่อนเป็นหลุมดอกบานตัวจุกใจปัจวัตกาชุก
นั่งเทือกเอากำเชียคลายเจริญเสรีไอกริชหุบปะกรุบสัจจิตตัวเมียนกำนัดเจริญเจริญสลายเจริญโกนหรือบัตรจนบัตรเชียก็ได้แต่ขนมสักการมาเพียบนโยบายเก็บผมอายห้ามขอดจนนำมันเอาเมียนสถิตกรุบแบบยางนูไล่เลือกแรงแต่เติร์กบานตลากาไอกริชเจนซาละครัมดักตัวปุ่มแมนจนจบไปรถ มีสถิตเทวนโยบายโปรสไลติงโมงเลือกแรงตัวเอาครวนอุเต้ให้การเลือกแรงตัวนิเทศคือเชื่อสำนักนักมกรบในยุอรัตมันไตรเจ้าคนแสนปะประชิดจนนุไลเพราะฉะนั้นสถิตในประชิดเจ็ดขมายคือเจียมูลฐานดำใบอนุวัตสำหรับบำราประชิดเจ็ดขมายเจียมนุสเสียปัจจุบันสามรังสีหรือกำศพปมตอนเมียนตัวพร้อมเตรียมคนแสนอาควะประกาศอ้อยผลิตขอดครวน หรือหามันเอาโจสลบฉบับสไลปีกนักปั่นนโยบายเตรียมดำนางเรียเราปองคนแทนน้องสเพียเจ้าโยนทาจิกกาจำบัดนะได้เกิดเตรียมแต่ทวีวิสาวธนกรรมเอาตอนสถานการณ์นโยบายอันนี้เตะรอดปุ่มแมนการเมาปีกาไฮอาไฮอาในปัวอาเตรียมปองคนแทนจนไลกากันแจยวนปัจจุบันนี้เลยกาปงริปปงเรื่องอภิวัตสกรรมมาเพียบสักเกิดคือดำใบบอมราชีเพียบประชิดเจ็ดขมายดำใบ ปุ่งริบปุ่งเรื่องอบรมยุบชนอัตราตวนยุบชนอันตรเชียดสลบตามโกลดาวปฏิกรรมเชียดเลยชาอันตรเชียดคือบำราสังคมกัจโสโคมาลเพียบในประเชียดแต่ขนมสลบแต่งกระไรสลบขนมสามกีเพียบให้ประเชียดเตยแต่ยกจัตุกนะโกสังวัปทอเชียดลางวิ่งลำใบปุ่งเรื่องอัตตะสิเงียนเชียดขมาเลยชาอันตรเชียดแต่ขนมสหประติบัติกาอันตรเชียดบรรโตปุ่งริบ วิสัยเตสจอนุครองปิภพลุกโดยเจตสจอวัปทอเอโกเตสจอละแตงนุครองอาเซียนแตงนุครองเอรบแตงในสหรัฐอเมริกาทั่วจะมวยประเทศจัดค้างโดยเชียฉันจะป้อนโกเรรุซีขนงเนียมเชียมนุษย์เชียในจัดค้างในประเทศกัมพูชีเอาไว้เชียนโยบายในกัมพูชีเตอร์อนาคตเตอร์ซาเรกลุ่มนัดสมาร์ไดประเทศเชียขมาดับใบประเทศเชียคลายเชีย นาหาเชียดสนาหามนุษย์เชียดชกโทษจะเข้ามากันแจ้งยุ่นให้ตั้งครวนเชียนแนสรลังสถิตสไรเพียบลัทธิประเชียตะปไตลางวิ่งดำใบกอสร้างซาเทระนารับเสรไรอาจบำราประโยชน์ประเชียดเข้ามาโชว์ลุสสถาบันเนียนนี้ไอเกเรียกกรุบสถิตสไรเพียบดำใบดอกพลิกาเปียไอเกเรียกอัฐปไตยเพียบกัมพูชีเลยชาอันตรเชียดนั้นบำราโกรุบมนุษย์เชียดเจตัวเต้บำบัดอำเภอปลายกาอายุติ ทอปกรลุยมาฟิอาโจรวมก่อสร้างสันติพิษสันติสกนกนงลูกจมวยอันตรเชียดปัจจุบันคือสังคมหรือระบบและใจมองปีมนุกรมประเชียกรมนี้ริเชียนยมสักเลยภูมิขมายกระห้องไดกาได้ปมอาจบำราการประเชียนนั่งประเชียจิตขมายบานเต้ประเชียจิตขมายปมอาจบำบัดวัดปทอในตอนระเพียบบำบัดอายุติทออาสลทอดาวรั่วนกนงกรอบคันกัมพูชีรอนอบยวนฮ ฮานอยนังกรามอำเภอปลายกาฮอนเซนปะประเชียชนได้ยกประเชียนยมตีทีทัวจะชวนนุไลระบบในปฏิวัติการชุกคือเจริญระบบได้เทือกสหประเทศบัตรการอันตรเชียดดับใบประโยชน์ประเทศตะวันตะมอกเชียงมูลธานดับใบกัมพูชีรั้วขนงสันตะเพียบเชียงมวยมหาอำนาจเนียนเนียกรุบชันแต่ประเชียชนมาเชียดำไรสกอลในมนุษย์เชียดได้น้อมอาประเชียชนมาสำหรับอวัยวะจะตามประโยชน์ในเมตพุ่มบัมราประเชียช นั่งประโยชน์มนุษย์เชียดปมแบนกรุบกรองรอดแบบเดริชานน้องสังคมไอ้น้องเฉียงตามกากายประชับบัมราอำนาจตัวครุนตามจัดจองนักเคืองนุไลคือดำใบถวยอ้อยสมัติเพียบยุบชนคลายเจ็ดทนเทียนมนุษย์เชียสอดตรุงประเทศบัมราประชีเจ็ดขมายฉบับเนียนเนี้ยเจียตัวเตยตัวฉบับกัมพูฉบับนโยบายฉบับสังคมสิวิลฉบับการเงี้ยฉบับการมะกอไตรแต่บังการหลายนำใบบัมราสถิตสไรเพียบในมนุษย์ เชียประเชียเจ็ดขมายผมแม่นำใบบำราคณะปะนามวยได้กลางกล่าวอำนาจนุไลให้นำใบโจรวมกาเปียสันตะเพียบครองปิภพลูกเชียมวยประเชียเจ็ดจตัวเตยพองได้กัมปเชียไตรแต่คล้ายเชระบบได้สหการเชียมวยอันตรเจ็ดเนียช่วยสำราตกวิตเนียในประเชียเจ็ดได้กัมปุงวิตเนียในครองปิภพลูกดอยสังเครียมโดยการอดคลีนตามระยะยนตกา สถาบันพอมนุษย์องค์การสหประชาชาติโดยเจียกัมพูชาไตรโจรวมขนงสกรรมเพียบโตร
ตามระยะที่เห็นหมอกเขียวหรือกับดาวิเพียกเตียนเศรษฐกิจจำในอาหารเอาจนเพียครุ้นในครบตำบอนเชื่อมวยเนียนนี้กัมพูชาก็เตรียมปุ่งริบปุ่งเริงอัตตาสัญญาณระบอบครุ้นชี้ชิดซะในขนมโลกพังได้ลอยเตยเช่เฟือกาวิวัฒน์ติดตามสถานการณ์ปิภพโลกตามยนต์การลัทธิประชาธิปไตยนั่งยกมหาอำนาจเนียนนี้ชิมบัดแพ้ดำใบประโยชน์ตะวันตะเมาโปรแกรมประชาธิปไตยเมียนอารยะทอขนมจำนำอารยะทอขนมโลกโดยเจ้าอารยะทอจันจะปนเอซิปอันเดียละกัมพูชาเชื่อประเทศโต้แต่ผมแม
ประเทศเจ็ดขมายเตรียมรวมคณีเงือบความตรอหนึ่งอันวัดหอยโกลได้นี่บานสำราญเตอร์ประเทศเจ็ดขมายไอคลายเจียมมนุษย์เชียดไทรทโนแล้วขนงรอดไอกระเรียดในเตอร์ปัจจุบันหุ่นแสนปะประเทศจนบานกับเจนจามรอดท่าตำหนึ่งขมายทัวฉบับกลางเงียฉบับนโยบายฉบับครบครองสังคมซีวิลอายุติธรรมบำราแต่ปะโคลนไอหนึ่งบำราจะไว้บริเตจันยวนนำใบบำรามหัจจตาปลายกาครูเจียอายองยวนหนึ่งจันบาปะเดวัดกาชุกเนี้ยเอาไว้หนึ่งไตรแต่ซาเรบ่เจ้าหรือชัวตกหรือกายปลายเอาฉบับเนี
ในบาดเชื่อเรื่อยประเทียนจำนวนสำรังสีในค่ายนุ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 ประเทียนจำนวนสำรังสีในค
ปัจจุบันนำใบนองพเนกรสร้างบำราเมตพูมหนึ่งประเจี๊ยดขมายแต่งออกเนตโดยชนะปันวัตกาชุบปมมานโชลือมูลฐานสมาดในกรมขมายจากกรมเรลกรมกรมนิอายองยวนหนึ่งกรมสักดิพูมนุไลวิศนากรรมปเจี๊ยคือทัดในขนมกรมดักได้ในประเจี๊ยดขมายโดยชนะกรรมปเจี๊ยเตยแต่บ่บังเจ้าฉบับเดรชานแต่งร้ายหายลอมคเนียฟื้อฉบับ เนียนเนียจะทำไมสำหรับบัมปาราประเจี๊ยดขมายลางวิ่งปัญหากัมปเจี๊ยปัจจุบันคือเตรียมปลาดำนอสไลปีริคโคลหมกวิ่งคือจับอิชนามมวยปลอมประมุ่นโรเจตสับประมุ่นมอกดอยยกมาเตชันเตะประเจี๊ยดขมายเจมูลฐานสอบตามกฎกรมเปลืองปารีทางไงมาไปใบตัวลามวยปลอมประมุ่นรายการสมุยได้ดำเรื่องเอากัมปเจี๊ยแต่ตัวบานไอเกเรียกนั่งประเจี๊ยดขมายแต่ตัวบานสถิตสไลเพียบลัทธิประเจี๊ยดตะปไตปัจจุบันกัมปเจี๊ยทัดในเจ็ดขยมกัน เจ้ากล่าวอนานิกรมยุนเช่นให้ประเจี๊ยดขมายปมเมียนสถิตสไลเพียบเชมนุษย์เชียดนำใบอนุวัตรลัทธิประเจี๊ยดตะปไตเต้ปลัวเอาไว้ทัดกล่าวอำนาจรายการหงสารปะประเจี๊ยดจนได้จะขยงกันเจ้ายุนฮานอยนั่งอายองประเทศเช่นบาสกรรมมาเพียบในโยบายในการประเจี๊ยดสำรับแต่ประกลอำนาจมวยอนัตมาดองมวยอนัตมาดองเชี่ยสมบอกกล่าวตามลัทธิประเจี๊ยดตะปไตคลายคลายประกลอ้อยหงสารปะประเจี๊ยดจนตาประเจี๊ยดขมาย ในแต่บรรทอนนอมคเนียแต่โจรวมบอชนาประกรมนายอ้อยหงสารปะประเจี๊ยดจนทั่วไว้เทียดปะดวัดกาชุกสมอมเปียวเนื้ออ้อยประเจี๊ยดขมายได้ทุกสำระในเตี้ยแต่อ้อคเนียครองชนำปีปอนดับรมเปิลคายมิถุนาดับใบเจ็ดกาบังหางตรับอันตรเชียดในประเจี๊ยดขมายท้าเยื่อเตลกาลมดอกกัมปเชียปีโยนฮานอยปีเวียดนามซึ่งให้
ในเลือกขายกัดกระดาษชนามปีปอนด์ดับลำใบประเจี๊ยดขมายก่อเต้าแต่ทวดแปะไอกามาลองเตี้ยมันแต่บอชนาวคือเลือกแต่เรียงเรียงครุ่นลำใบเตรียมเตี๊ยสถิสไรเพียบระบอกเกท้าประเจี๊ยดขมายสมสถิสไรเพียบนั่งหลักทิประเจี๊ยดตับตายเจียมบนสั้นลำใบปรับอันตรายเจี๊ยท้าประเจี๊ยดขมายกบพงระซาอำนาจในขนมกันดับได้ระบอกเกเป็นหัวหายได้เรียงรงจำเมื่อรอแต่กรรมปี จนรายการหอนแสงกบเชียดปะประเชียดจนหนึ่งยวนหันน้อยอาณาในกรมหนึ่งโปรตกรรมในอันตรเชียดการโจรมบอชนาวผมอายสำหรับการประเชียดยวนบานเต้ไทยประเชียดเชียดขมายผมอายสำหรับครวนเจงปีอำนาจรายการหอนแสนบานตามระยะการโจรมบอชนาวนูไล่จุ่มเรียบเลี้ยบองโอนจนรวมเชียดในสตับบรรจุปะวัดการชุกแต่งขนมสลบแต่งกลายสลบโซมอกุล